আসসালামু আলাইকুম। আজকে শুরু করলাম আরবারও একটা রান্না। আশা করি সবার গেছে ভালা লাগবো। দেখিয়া নিবা, একটা কড়াইর মাঝে বিসমিল্লাহির রহমানির রহিম কইয়া 2 তনে 3 চামচ অনুমান মতো আমার তেল দিলাম। আর পাঁচ-ছয়টা রসুনর কুয়ারে কাটিয়া দিলাম। অপেক্ষা করমু রসুনগুলা ব্রাউন অইতো। তারপরে পিয়াইজ দিমু, লবণ দিমু। আশা করি তুমাতানর গেছে ভালা লাগবো। যদি ভালা লাগে দেখতে থাকবা। যারা যারা ভিডিওটা লাইক দিরা, দেখরা, অসংখ্য ধন্যবাদ। যারা যারা আমার ভিডিওটা শেয়ার কররা, অসংখ্য ধন্যবাদ। মানুষ বড়ই স্বার্থপর রে, বড়ই স্বার্থপর। মানুষ বড়ই স্বার্থপর রে, বড়ই স্বার্থপর। বুকের মাঝে জায়গা দিয়ে ভাঙ্গে রে অন্তর। মানুষ বড়ই স্বার্থপর। পিয়াইজ দিলাম, লবণ দিলাম, তারপরে পিয়াইজটা কষাইয়া নিমু, তারপরে মশলা অ্যাড করমু। দেখতে থাকবায় মশলা কিতা দিরাম। অচেনা এক জংলা পাখি, যতন কইরা বুকে রাখি। অচেনা এক জংলা পাখি, যতন কইরা বুকে রাখি। মশলা দিরাম কিতা, 1 চামচ কারি পাউডার, আধা চামচ তনে আরো কম হলদির গুঁড়া, 1 চিমটি মরচর গুঁড়া, আধা চামচ তনে কম, আধা চামচ তনে কম ধনিয়া গুঁড়া। পিয়াইজটা কষানি অইগেছে, এখন মশলা অ্যাড করমু, দেখতে থাকো। বুকের পাঁজর ভাঙ্গিয়া সে যে সাজায় অন্যের ঘর। মানুষ বড়ই স্বার্থপর রে, বড়ই স্বার্থপর। বুকের মাঝে জায়গা করে ভাঙ্গে রে অন্তর। মানুষ বড়ই স্বার্থপর। গান গাইয়া গাইয়া আমার মশলা দিলাইলাম, মশলাটা কষানি অইলো। ভালা করি কষানির পরে টমেটো অ্যাড করিলিমু। আশা করি খুব মজার একটা তরকারি রানছি, চেরি টমেটো। ভালা লাগবো ভাই বইন অকল। রানছি কিতা বোয়াল মাছ দিয়া, খুব সুন্দর অইছে। আসলে অনেকে টমেটোর সাথে আরও কিছু টেঙ্গা অ্যাড করইন, আসলে ভালা অয় এসবর তরকারি, মাইন্ড করবা না গিয়া। আমি ভালা পাই যে তরকারি রান্ধি অকটা দিও, টমেটো রানলে টমেটো, বেলফই রানলে বেলফই, জলফই রানলে জলফই, আমড়া রানলে আমড়া। আরে বেলফই আর জলফই তো সমানও কথা। আমি আর কুনু ধরনর টেঙ্গা অ্যাড করি না। বরই রানলে বরই দিও রান্ধি, আম দি রানলে আম দিও রান্ধি। টমেটোটা ভালা করিয়া কষানি অইগেলো। এখন কিতা করমু, কয় টুকরা মাছ ধুইয়া রাখছি লবণ দিয়া ভালা করিয়া, আস্তে আস্তে মাছ অ্যাড করিলিমু। মাছ দেওয়ার পরে একটু কষানি অইবো মাছটা টমেটোর সাথে। তারপরে পরিমাণ মতো পানি দিমু, শিরা আঁকি গিয়া। যদি তুমাতানর গেছে ভালা লাগে ভিডিওটা দেখবায়, শেয়ার দিবায়। খুব সুন্দর কালার অইছে টমেটোর। আর রাইন্দাও খাইবায়, তুমি কিন্তু অনেক সুন্দর সুন্দর তরকারি রান্ধো, ভালা লাগে আসলে দেখলে। মানুষ বড়ই স্বার্থপর রে, বড়ই স্বার্থপর। বুকের মাঝে জায়গা দিলে যতন কইরা ভাঙ্গে রে অন্তর। মানুষ বড়ই স্বার্থপর রে, বড়ই স্বার্থপর। অচেনা এক জংলা পাখি, যতন কইরা বুকে রাখি। অচেনা এক জংলা পাখি, যতন কইরা বুকে রাখি। ভালা করিয়া বক বক করি উতরাই গেছে। এখন আস্তে আস্তে চুলার গ্যাস অফ করিলিমু। যাইও না ভাই বইন অকল, দেখতে থাকো, আরও তিনটা মজার তরকারি আছে, দুইটা। এখন মলা মাছ দিয়া রান্না করমু কমলার বাকল। যদি কেউ রান্না করি খাইয়া থাকইন, দেখবা। আর যদি কেউ কখনো রান্না করিয়া খাইন না, খাইয়া দেখবা, আসলে অনেক ভালা লাগে। দিলাম একটা হান্ডির মাঝে আধা চামচর মতো বয়েল করা পিয়াইজ, তারপরে এড করলাম কমলার বাকল, তারপরে এড করলাম লবণ, আধা চামচ পরিমাণ মরচর গুঁড়া, আধা চামচ তনে আরও কম হলদির গুঁড়া, 1 চামচ কারি পাউডার। দিলাম সানফ্লাওয়ার কিছু তেল। জামিরর বাকল, কমলার বাকল কষানি অইলো। মলা মাছরে বানাইয়া রাখলাম লবণ দি ধইয়া। এড করলাম গাছর কয়টা কাঁচামরিচ। এখন কমলার বাকল কিছু কষানি অইগেছে, আস্তে আস্তে মলা মাছ এড করিলিমু। মাছটা দেওয়ার পর একটুক লাড়াচাড়া করিয়া পানি এড করিলিমু, কারণ ছোটো মাছ তো, বেশি জাল অইলে ভাঙ্গি যাইবো। আমি তো সকল সময় অউ পাতলা জুলর তরকারি পাই, কেউ খাইন বুনা বুনা। আসলে ইলিশ বুনা বুনা করলে ভালা পাই, সরিষা দিয়া। আর যে চাপিলা মাছ মজা লাগে, অনেক মাছ বুনা বুনা মজা লাগে গিয়া। তে আমি যেলা খাই, অউলো আমি শিরা দিলাম, দিয়া এখন গুড়িয়া রাখিলিমু। আর ভালা করি উতরাই যিবো যে সময় তরকারির গ্যাসটা অফ করিলিমু। আজকে করমু কিতা, কিছু ইলিশ মাছর ডিম আনাইলাম, আমার মেয়ে খাইতো, ভিজাইয়া রাখছি ইলিশ মাছর ডিমগুলা। আর এই ইলিশ মাছর ডিম 7 পাউন্ড বুলে নিছে গিয়া 700 টেকা। 250 আগে মিলতো। এখন দেখা যার এত ডিম আর আসলে আইছে বড়া গিয়া। আর ধইয়া হারলে ভালা করি ডিম তো আর খুইয়া খুইয়া যাইবো গিয়া। আচ্ছা, ধইলাই, তারপরে একটা বউলো নিলাম, বউলো নিয়া একটুক তেল দিলাম, হলদির গুঁড়া দিলাম, মরচর গুঁড়া দিলাম, কারি পাউডার দিলাম। বললাম, আমার মেয়ে তো পিয়াইজ ভালা পায় না, তাই পিয়াইজ দিলে অনেক মজা অইলো নে। যেলা খায় দিলাইলাম মেয়েটারে করিয়া, ভালা পায় যেলা খাইলউক। তখন দিয়া দিলাম ফানর মাঝে কিছু তেল, তেল দিয়া ডিমগুলা এড করলাম। কাঁচামরিচ এড করলে মজা লাগলো নে, তে ফুড়িয়ে তো খাইতো নায় আমার। তে করলাম তো ফুড়ি লাগিও গিয়া খাইতো করিয়া। তে পিয়াইজও দিলাম না, কাঁচামরিচও দিলাম না, এখন উল্টাইয়া দিলাইলাম। তারপরে অই গেল মজা করিয়া, এই আমার ফুড়ি খাইলিবো। শাক রান্না করছি, ইলিশ মাছর ডিম, আলু দিয়া, মাংস দিয়া আছে। আশা করি ভাই বইন অকল তুমাতানর গেছে ভালা লাগবো। দেখবায় আমার ভিডিওটা। কমলার বাকলর তরকারিও অই গেছে, এখন চুলার গ্যাস অফ করিলিরাম। সবাই লাগি রইল অনেক দোয়া, অনেক ভালোবাসা। কথার মাঝে ভুল ত্রুটি অইলে ক্ষমা করিও। আসসালামু আলাইকুম, আল্লাহ হাফেজ, ধন্যবাদ সবাইরে।